ನಮ್ಮ ಮೊಬೈಲ್. ಮಹಾಲಕ್ಷ್ಮಮ್ಮ, ದೇವಿ. ಮಹಾಲಕ್ಷ್ಮಿ ಅನ್ನ. ಆಂಡಾಳ್ ದೇವ ಅన్నట్టు. ఇక్కడ నమశివాయ శివుని గుడికి వస్తున్నాం చేంగల్లో ఇక్కడ. శివాయ నమశివాయ. అదే మెయింటెనెన్స్ ఇది ఉంది. ఏం మరి మనం పొజిషన్ ఫ్లోరింగ్ లేదా? ఎట్లా లోపలికి వెళ్ళండి, నేను చేయలేదు. మీరు వెళ్ళండి, నేను వస్తాను. ఎవరన్నా వీడియో తీస్తారా? తీస్తారు. పాలు తెచ్చినాం మనం. ఏమో తెలియదు. ఫస్ట్ పూజ అయిన తర్వాత ఇదంతా అలంకరణ. తెలిస్తే పోదాం, లేకుంటే లేదు. ఇప్పుడు వాళ్ళు రాగానే ఫస్ట్ పూజ చేస్తారు మనం. అలా కూర్చోండి. అరే నిరోష. Da, da, ingat, da. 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 మా చిన్నాన్న కూతురు బిడ్డే. కోడలు నేను. ఇంకా అది చేసుకుంటే కానీ తీయండి, అప్పుడు వీడియో ఆన్ చేయలేదు. రండి మీరు. చంద్రాబలం దైవాబలం లక్ష్మీ పదే జైంగ్రహే యుగం స్మరామి. ఆగమనార్థం తు దేవానాం గమనార్థం తు దేవానాం కురు గంధారాం దేవాత్మనా లాంఛనం యశివో నామ రూపాభ్యాం యా దేవీ సర్వమంగళాం తయోః సంస్మరణాత్ పుంసాం సర్వతో జయమంగళం. పంచసూత్రో మృదో వందే పంచాచార్యాన్ జగద్గురున్ యశివో నామ రూపాభ్యాం యా దేవీ సర్వమంగళాం పంచసూత్రో కృతో వందే పంచాచార్యాన్ జగద్గురున్. లాభస్తేషాం జయస్తేషాం కృతస్తేషాం పరాభవః. ఈ రింగ్లైట్లతోటి మూడు సార్లు కళ్ళ నీళ్ళు తెచ్చుకొని మీరిద్దరు ఈ ఓం ఆచమ్య ప్రాణాయమ్య స్వాహ, ఓం నమ శంభవే చ మయోభవే చ స్వాహ, ఓం కేశవాయ స్వాహ, ఓం నారాయణ స్వాహ, ఓం మాధవాయ స్వాహ. ఉత్తిష్టందో భూతపిశాచ ఏ దేశే మహావిరోధన బ్రహ్మకర్మ సమారవే. హరిగేహం మమ శ్రీ పార్వతే పరమేశ్వర విద్యార్థం శ్రీ రాజరాజేశ్వర విద్యార్థం ఆద్య బ్రాహ్మణ వైవశ్యమనమందరే కలియుగే ప్రథమవాదే జంబోద్వీపే భరతవర్షే భరతఖండే మేరోర్దక్షిణ దిగ్భాగే శ్రీ విశ్వవాసు నామ సంవత్సరే దక్షిణాయనే మార్గశిరమాసే హేమంత ఋతవో దక్షిణాయనే శుభయోగే శుభకరణే హేమంగన విశిష్టాయ శ్రీమాని శ్రీమాని గోత్రోద్భవస్య. అందరూ కొంచెం చేతి పట్టుకోండి. ఒక ఇద్దరు మీరు ఎవరు కలశాలు పట్టుకున్నారో వాళ్ళు పోయండి. హరే ఓం నమ సోమాయ నమ రుద్రాయ నమ శివాయ నమ సామ్రాజ నమ సామ్రాజ నమ ఓం శృంగాయ నమ పశుపతే నమ ఓం భీమాయ నమ అగ్రే నమ దూరే నమ ఆత్రేయ నమ నమో ఆత్రేయ నమ ఆన్యే నమ వృక్షే నమ తామ్రాయ నమ శంభవే చ మయోభవే చ స్వాహ. ఓం నమ శంకరాయ నమ శంకరాయ నమ శివతరాయ స్వాహ. ఓం నమ శివతరాయ నమ కులాయ నమ ప్యార్యాయ నమ ప్యార్యాయ నమ ప్యార్యాయ నమ చోద్యాయ నమ చర్ణాయ నమ అదున్నాయ నమ చాల్యాయ నమ నమ శూన్యాయ నమ పిన్యాయ నమ చిదిన్కన్యాయ నమ త్రాన్యాయ నమ. త్రయంబకం యజామయే సుగంధిం పుష్టివర్ధనం ఉర్వార్పుకనికబంధనాం మృత్యోర్ముక్షే ఇమామృతాత్ నసంజ మే మయచ్చ మే ప్రేయచ్చ మే కామచ్చ మే సోమచ్చ మే భద్రంచ మే చేష్టంచ మే పచ్చంచ మే యజంచ మే భగంచ మే ద్రవిణంచ మే యతంచ మే ధాతం శానంజ మే సుజంజ మే సుదినంజ మే. ఓం వామదేవాయ నమ జ్యేష్ఠాయ నమ శ్రేష్ఠాయ నమ. रुद्राय नमः। ॐ कालाय नमः। ॐ कलविकरणाय नमः। ॐ बलविकरणाय नमः। ॐ बलाय नमः। ॐ बलप्रदाय नमः। ॐ मनोजाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरेभ्यो सर्वसर्वेभ्यो सर्वदेवेभ्यो महारुद्रेभ्यो नमस्ते अस्तु रुद्रेभ्यो। आयमजं यज्ञ मे दीर्घञ्जञ्च मे अनुमित्रञ्च मे अभयञ्जञ्च मे सुगञ्जञ्च मे शनयञ्जञ्च मे सुदञ्जञ्च मे सुदिनञ्जञ्च मे। हरे एहं महापञ्चामृतः स्नानोऽहं सानोऽहं सानोऽहं पादोदकं पादोदकं समर्पयामि। पञ्चाननमुखोद्भूतान् पञ्चाक्षरा मनोपमान् पञ्चसूत्रो कृतो वन्दे पञ्चाचार्यान् जगद्गरन् लाभस्तेषां जयस्तेषां कृतस्तेषां పరాభవ. పంచసూత్రో కృతో వందే. అరటిపండు తీసుకోండి, అరటిపండు తీసుకొని. ఒరేహం అవానాయ స్వాహ, ఉదానాయ స్వాహ, ధ్యానాయ స్వాహ. मध्ये मध्ये పానీయం సమర్పయామి, మహాతాంబూలం సమర్పయామి, మంగళనీరాజనం సమర్పయామి. హరే ఏహం యశ్యభో నామ రూపాభ్యాం యా దేవి సర్వమంగళాం తయోస్సం ఉమామహేశ్వరాభ్యో నమః, మహేశ్వరాభ్యో నమః, సజే పుండరేభ్యో నమః, శ్రీ రాజరాజేశ్వర దేవతాభ్యో నమః. జై బోలో రాజరాజేశ్వర భగవానికి జై. అలా. వాటర్ తీసుకున్నాను. బయట. బయట కడిగేసి పరివారమైనాటి పచ్చా కంటేశ, శివ పచ్చా కంటేశ, వినవయ్య చందార వీరా మల్లేశ, శివ వీరా మల్లేశ. ముగ్గురయ్యలకెంతో మోదామైనట్టే, శివ మోదామైనట్టే. వాసీగా చెంగల్ ఈశా పరమేశ, శివ ఈశా పరమేశ. ఓం ధూపాగ్రావయామి, దీపం దర్శయామి, మంగళ నీరాజనం సమర్పయామి. ధూపాగ్రావయామి, దీపం దర్శయామి. శ్రీరాజరాజేశ్వరాదేవతాభ్యో నమః, ఇష్టదిగపాలదేవతాభ్యో నమః. భావయామి, స్థాపయామి, పూజయామి, నమస్కరోమి. పంచసూత్రో కృతో వందే పంచాచార్యాన్ జగద్గురున్. ధూపాగ్రావయామి, దీపం దర్శయామి. నమామి, సైతం నమామి. హరే ఓం సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధకే శరణ్యే త్రయంబకే దేవి నారాయణే నమోస్తుతే. ఉమాకాంతాయ కాంతాయ కామితార్థాయ ప్రదాయినే శ్రేయరీశాయ దేవాయ మల్లినాథాయ మంగళం. ముక్తాయ సుప్తాయ శ్రీ నాగేంద్ర నివాసినే. ధూపాగ్రావయామి, దీపం దర్శయామి. మా మూటల నీళ్ళు. వాడు బిందెల నీళ్ళు తెచ్చిన. ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ధూపాగ్రావయామి, దీపం దర్శయామి. జయ గురు రాజరాజేశ్వర భగవాన్ కే జై. హర నమః పార్వతీపతి, హర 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 మహాదేవ శంభో. ఓం నమః శివాయ. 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 హర నమః పార్వతీపతి, హర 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 మహాదేవ హర. నమః. ఓం. భక్తవత్సలాయ నమః. ఓం భవాయ నమః. ఓం శర్వాయ నమః. ఓం త్రిలోకేశాయ నమః. ఓం శితిగండాయ నమః. ఓం శివప్రియాయ నమః. ఓం ఉగ్రాయ నమః. ఓం కపాలినే నమః. ఓం కామరూపే నమః. ఓం అంధకాసురసుదానాయ నమః. ఓం గజారారాయ నమః. ఓం లాలాటాక్షాయ నమః. ఓం కాళకాలాయ నమః. ఓం కృపానిధి నమః. ఓం భీమాయ నమః. ఓం పరశువస్తాయ నమః. ఓం మృగవాణే నమః. ఓం జటాధారాయ నమః. ఓం కైలాసవాసియే నమః. ఓం కవచినే నమః. ఓం కఠోరాయ నమః. ఓం త్రిపురాంతకాయ నమః. ఓం వృషంగాయ నమః. ఓం వృషవరుడాయ నమః. ఓం సోమప్రియాయ నమః. ఓం సర్వమాయాయ నమః. ఓం త్రైమూర్తే నమః. ఓం అన్వేశ్వరాయ నమః. ఓం పరమాత్మ.